అండి అందుకు నమస్కారం. ఈరోజు వీడియోలో మీకోసం కొబాటా వెహికల్ అనేది అమ్ముతున్నారనమాట సెకండ్ హ్యాండ్లో. చాలామంది అయితే అడుగుతున్నారు, ఒక కొబాటా వెహికల్ అంటే చెప్పండి, మంచి పవర్ఫుల్ టాటర్ అనమాట, అది ఎక్కడున్నా సరే చెప్పండి అని అయితే అడుగుతున్నారు. మనకి ఇప్పుడు ఈ యొక్క వెహికల్ అనేది తీసుకొచ్చానమాట. ఈ యొక్క వెహికల్ గురించి A to Z డీటెయిల్స్ అనేది చెప్తాను. అంటే మోడల్, ప్రైజు, లొకేషను అన్ని డీటెయిల్స్ అనేది చెప్తాను. ఎక్కడ మిస్ కాకుండా చూడండి. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. చాలామంది అయితే అడుగుతున్నారనమాట, ఎవరైనా సరే వెహికల్ అంటే చెప్పండి, అలాగే దగ్గరలో ఉంటే సరే మేమైతే వెళ్ళి చెక్ చేసుకుంటామని అయితే అడుగుతున్నారు. కాబట్టి మీకోసం మంచి మంచి వెహికల్స్ అనేది తీసుకొస్తూ ఉంటాను అనమాట. అలాగే మీరు చేయాల్సిన ఒకటే అనమాట, ఛానల్ సబ్స్క్రైబ్ చేసుకోకుండా చూసే వాళ్ళు ఎవరైనా ఉంటే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే ఇలాంటి ఈ వెహికల్ కాకపోయినా నెక్స్ట్ వచ్చే వెహికల్ అనేది మీకు నచ్చుతుందన్నమాట. ఒకవేళ దగ్గరలో ఉన్నా సరే, అలాగే దగ్గరలో ఉన్నా సరే మంచి వెహికల్ తక్కువ ప్రైస్కి అమ్మినా సరే మీరైతే వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. ఇలాంటివన్నీ మిస్ కాకుండా ఉండాలంటే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే మీకు ఏ లొకేషన్ నుంచి ఏ వెహికల్స్ కావాలనేది కూడా కింద కామెంట్ చేయండి. నేనైతే వీడియోస్ అనేది చేస్తూ ఉంటాను. మీకు ఏ లొకేషన్లో ఎంత ప్రైజ్లో కావాలనేది కూడా మీరు కామెంట్ చేస్తేనే అనమాట నాకు తెలిసేది. మీరు కామెంట్ చేయకుండా నాకు ఎలాంటివి తెలియదు కాబట్టి చెప్తున్నాను. ఈరోజు కొబాటో MU4501 బండి అనమాట. ఇది వచ్చేసి 4 వీల్ ట్రాక్టర్ అనమాట. 4 వీల్ ట్రాక్టర్ తక్కువ ప్రైస్కి అయితే అమ్ముతున్నారు అనమాట. వీడియో మొత్తం చూసి వెళ్ళి చెక్ చేసుకోండి. కొబాటో MU4501 బండి అనమాట. 4 వీల్ ట్రాక్టర్ 2020లో అయితే తీసుకున్నారు. 2020 అంటే ఆల్మోస్ట్ 3 సంవత్సరాలు అయితే అవుతుందన్నమాట. వెహికల్ తీసుకొని కూడా 3 సంవత్సరాలు వెనకమాల బండి అనమాట. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్లో ఉంది. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అన్ని టోటల్ వర్కింగ్ కండిషన్ అనమాట. వెహికల్ అయితే ఎలాంటి రిపేర్ అయితే లేదనమాట. వెహికల్ వచ్చేసి 40% దాకా అయితే టైర్స్ అయితే ఉన్నాయన్నమాట. టైర్స్ వచ్చేసి 40% దాకా అయితే ఉన్నాయన్నమాట. అంటే 40% దాకా అయితే ఉన్నాయని అయితే చెప్తున్నారు ఓనర్ అనేది. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. గుడ్ కండిషన్లో అయితే ఉంది. వెహికల్ అయితే ఎలాంటి రిపేర్ అయితే లేదు. ప్రైజ్ వచ్చేసి 4,50,000 అయితే చెప్తున్నారన్నమాట ఓనర్ అనేది. 4,50,000 ఫిక్స్ అమౌంట్ అయితే కాదు. లొకేషన్లో ఉన్న వాళ్ళు ఓనర్తో మాట్లాడుకొని వెళ్ళి చెక్ చేసుకోండి. నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ కావాలనుకున్నా సరే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఛానల్ సబ్స్క్రైబ్ చేసుకున్నాక డైలీ ఫాలో అవ్వండి. మీకోసం మంచి మంచి వెహికల్స్ అనేది తీసుకొస్తూ ఉంటాను. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ నెల్లూరు డిస్ట్రిక్ట్లో అవుతుందన్నమాట. నెల్లూరులో ఈ యొక్క వెహికల్ అయితే ఉంది. నెల్లూరులో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి చెక్ చేసుకోవచ్చు. లేదా ఆంధ్రాలో ఎక్కడున్నా సరే కొబాటో వెహికల్ తీసుకోవాలి, అది కూడా కొబాటో 4501 బండి తీసుకోవాలనుకున్న వాళ్ళు, 4 వీల్ ట్రాక్టర్ తీసుకోవాలనుకున్నా సరే వెళ్ళి చెక్ చేసుకోండి. 4,50,000 ఫిక్స్ అమౌంట్ అయితే కాదు. మన ఛానల్ ద్వారా తీసుకునే వాళ్ళకి అమౌంట్ కూడా తగ్గే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ఫిక్స్ అమౌంట్ అయితే కాదు కాబట్టి లొకేషన్లో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి చెక్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకునేది. వీడియో కానీ మీకు ఎలా అనిపించింది కింద కామెంట్ చేయండి. వీడియో కానీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్న ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ అనేది మీ ముందుకి సెకండ్ హ్యాండ్లో తీసుకురావడం అయితే